聖經講，在這个馬太福音11:28節樣講到，耶穌請自家攏總人有問題、有痛苦、有煩惱、有渴、有弱个、有重擔㧡著个，來𠊎這，𠊎分你寬快。那耶穌恁樣人講，表示來講，佢一定有路線好分自家得，一定有福氣好分自家得，一定佢能夠幫助自家。那耶利米亞33第3節樣人講到，喊𠊎、求𠊎、禱告㧯𠊎，𠊎會答應你，𠊎會講你知大大个事，你毋分明个，你諗毋到个，你想毋到个，佢會講自家知。這樣人自家愛有來一隻謙卑个心，愛來相信上帝耶穌基督，佢敢請自家來，佢敢喊自家來求佢，表示來講，佢一定有路線，曉開分自家出，出麼个路線？若个痛苦，佢能夠㧯你同在，帶你出；若个煩惱，佢能夠分你聰明智慧，帶你出若个煩惱；若个迫切，佢也能夠分你新个力量，來帶你出這个迫切。佢分你新个力量、新个精神，同在个你，㧯你牽帶个你，帶你去勝利。所以來講，係講自家世間裡歇到這下，無路行，試著苦到、渴到、弱到，無辦法，自家就還有一隻上帝惜自家个。Asal你愛求佢，asal你愛相信佢，佢能夠帶自家出一切你㧡著痛苦煩惱，一切若个問題，佢能夠幫助自家。因為到佢講你渴你弱个，來𠊎這，佢請自家來，到佢敢請自家來，表示來講佢一定有路線分自家出。了這下，兄弟姊妹有痛苦有問題个講，麼个問題个講，你講𠊎知，𠊎講𠊎能夠幫你啊，𠊎敢喊你來，表示𠊎有樣个能力好幫助你。那耶穌上帝全能，佢敢講，無論你來麼人都好，asal你愛謙卑來佢面前，佢能夠祝福自家，佢能夠開路分自家，因為佢全能个主，造天造地个主。上帝祝福大家，阿們。